간질간질한 첫사랑 2부. 방학이 시작된 지 일주일. 지우와 서윤은 거의 매일 얼굴을 봤다. 도서관에서 공부를 하거나 근처 카페에서 책을 읽거나 때로는 그냥 동네를 산책하기도 했다. 그럴 때마다 지우는 확신해 갔다. 자신의 마음이 단순한 호감이 아니라는 것을. 어느 날 오후 도서관에서 나오던 길. 햇볕이 유난히 뜨거웠다. 서윤이 손으로 이마를 가리며 말했다. 아, 덥다. 우리 시원한 거 먹으러 갈래? 근처 빙수 가게에 들어가자 차갑고 달콤한 냄새가 퍼졌다. 빙수가 나오자 서윤은 먼저 숟가락을 집어들었다. 한 입 먹어봐. 진짜 맛있어. 지우는 어제와 똑같은 장면을 떠올렸다. 포크를 내밀던 그 순간. 이번에도 그는 거절하지 못하고 그녀가 내미는 숟가락을 받아 물었다. 차가운 빙수의 맛보다 서윤의 웃음이 더 강렬하게 다가왔다. 빙수를 먹으며 이런저런 이야기를 나누던 중 서윤이 잠시 멈칫했다. 그녀의 표정이 조금 진지해졌다. 사실 나 이번에 전학 오기 전까지 조금 힘들었어. 지우는 숟가락을 내려놓았다. 힘들었다고? 응. 중학교 때 친했던 애들이랑 좀 안 좋게 끝났거든. 말도 안 되는 소문이 퍼지기도 하고. 서윤은 고개를 숙였다. 그래서 새 학교에 오면서 그냥 조용히 지내자고 마음먹었는데 네가 먼저 다가와줘서 좀 덜 외로웠어. 지우의 가슴이 순간 먹먹해졌다. 늘 밝게 웃기만 하는 줄 알았는데 그런 아픔을 안고 있었을 줄은 몰랐다. 그럼 더 잘됐다. 지우는 작게 웃으며 말했다. 앞으로는 내가 네 편 해줄게. 서윤이 천천히 고개를 들었다. 눈가에 번진 미묘한 빛이 햇살에 반짝였다. 약속했다. 그녀가 작게 웃었다. 집으로 돌아가는 길, 지우는 혼자 생각했다. 이건 단순한 호감이 아니야. 난 정말 서윤을 좋아하는 거야. 하지만 동시에 마음 한구석이 두려워졌다. 혹시 이 감정을 고백했다가 그녀가 멀어지면 어쩌나. 설렘과 불안이 동시에 가슴을 간지리듯 스며들었다. 그날 밤 창가에 앉아있던 지우는 휴대폰을 열어 메시지를 쓰다 지우기를 반복했다. 오늘 고마웠어. 너의 얘기를 해줘서. 앞으로는 내가 꼭 네 편이 돼줄게. 결국 그는 단 한 줄만 보냈다. 집 잘 들어갔지? 짧은 메시지였지만 잠시 후 도착한 답장에 미소가 번졌다. 응. 덕분에 기분 좋아졌어. 고마워, 지우야. 방학이 한창 무르익던 7월 말, 지우와 서윤은 학교 근처 작은 공원 벤치에 앉아 있었다. 매미 소리는 귀가 멍멍할 정도로 요란했고 아이스크림은 손에 들기도 전에 금방 녹아내렸다. 지호야. 서윤이 조용히 불렀다. 응? 너랑 있으면 시간 가는 줄 모르겠어. 순간 지호의 가슴이 쿵 하고 울렸다. 여느 때처럼 담백하게 들으려 했지만 그 말은 그 자체로 고백처럼 느껴졌다. 나도 그래. 지호는 용기를 내어 짧게 대답했다. 그 말이 떨어지자 둘 사이에 잠깐의 정적이 흘렀다. 그러나 그 정적은 결코 어색하지 않았다. 바람이 나뭇잎을 스치듯 서로의 마음을 조심스럽게 감싸는 순간 같았다. 며칠 뒤 태훈이 전화를 걸어왔다. 야, 이번 주말에 우리 반 애들이랑 바닷가 놀러 가기로 했어. 너도 와라. 서윤이도 같이. 지호는 순간 망설였다. 둘만의 시간이 좋았는데 다른 친구들과 함께라면 서윤과의 거리가 멀어질 것 같았다. 하지만 한편으로는 함께 추억을 쌓을 좋은 기회이기도 했다. 결국 그는 서윤에게 물어봤다. 이번 주말에 바닷가 간대. 같이 갈래? 서윤은 잠시 망설이다가 미소 지었다. 좋아. 가자. 주말 바닷가. 끝없이 펼쳐진 푸른 바다와 모래사장은 여름을 온몸으로 보여주는 듯했다. 친구들은 물놀이를 하며 떠들썩했지만 지호의 눈은 서윤에게서 좀처럼 떨어지지 않았다. 바람에 흩날리는 머리카락, 모래 위를 맨발로 걸으며 웃는 모습. 모든 게 영화 속 한 장면처럼 아름다웠다. 지호야, 물에 들어가자. 서윤이 손을 잡아 끌었다. 야, 나 물 싫어하는데. 투덜대는 사이 그녀가 갑자기 물을 튀겼다. 아, 뭐야?
지호도 결국 반격을 시작했다. 두 사람은 파도에 젖으며 웃음을 터뜨렸다. 그 순간만큼은 세상에 둘만 있는 것 같았다. 저녁 무렵 친구들이 해변에서 장난치며 모래성을 쌓을 때 지호와 서윤은 조용히 방파제에 앉아 있었다. 붉은 노을이 바다 위에 길게 번져 있었다. 예쁘다. 서윤이 중얼거리듯 말했다. 그래, 진짜 예쁘다. 지호는 그녀를 바라보며 대답했다. 노을보다 더 눈부신 건 바로 옆에 있는 그녀였다. 순간 지호의 마음속에서 커다란 용기가 꿈틀거렸다. 이제는 말해야 할 것 같았다. 너 좋아해. 그 말을 목 끝까지 삼키고 있는데 서윤이 먼저 입을 열었다. 지호야, 사실 방학이 끝나면 말을 이어가려던 순간 뒤에서 친구들이 불렀다. 야, 사진 찍자. 빨리 와. 서윤은 말끝을 삼키고 자리에서 일어섰다. 지호는 잠시 멍하니 앉아 있었지만 결국 아무 말 못한 채 따라 나섰다. 그날 밤 지호는 방파제에서 서윤이 하려던 말을 떠올리며 뒤척였다. 방학이 끝나면 나 뭐라고 하려던 걸까? 가슴속에 설렘과 불안이 동시에 피어오르며 여름밤은 끝없이 길게만 느껴졌다. 바닷가에서 돌아온 뒤 지호는 며칠 동안 계속 서윤의 말이 머릿속을 맴돌았다. 지호야, 사실 방학이 끝나면 그 말은 마치 미완성된 문장처럼 가슴에 걸려 있었다. 하지만 정작 서윤은 아무렇지 않게 지호와 도서관에서 만나고 웃고 함께 걸었다. 내가 괜히 신경 쓰는 건가? 지호는 스스로를 달래보려 했지만 알 수 없는 불안감이 자꾸만 자라났다. 어느 오후 도서관을 나와 집으로 가던 길, 서윤이 갑자기 발걸음을 멈추더니 말했다. 지호야, 혹시 이번 주말에 시간 돼? 응? 뭐 시간 돼? 왜? 같이 가고 싶은 데가 있어. 서윤의 목소리는 평소보다 차분했다. 어디냐고 묻고 싶었지만 그녀의 눈빛이 쉽게 대답을 허락하지 않는 것 같았다. 그럼 토요일에 알려줄게. 서윤은 웃으며 그렇게 말하고는 먼저 골목 모퉁이를 돌아 사라졌다. 토요일, 지호는 괜히 일찍 집을 나섰다. 약속 장소는 시외버스 터미널이었다. 서윤은 이미 와 있었고 가볍게 손을 흔들며 말했다. 오늘은 좀 멀리 가자. 버스에 올라 자리를 잡자 차창 밖 풍경이 빠르게 스쳐 지나갔다. 서윤은 잠시 창가를 바라보다가 작게 중얼거렸다. 여기 예전에 내가 살던 동네야. 버스에서 내리자 작은 바닷마을이 눈앞에 펼쳐졌다. 사람이 북적이지 않는 조용한 해변. 서윤은 익숙한 듯 골목길을 걸어갔다. 여기서 중학교 다녔어. 그녀는 미소를 지었지만 어딘가 쓸쓸한 빛이 묻어 있었다. 작은 문방구 앞에 멈춰서서 서윤은 한참을 바라보다가 말했다. 여기에서 친구들이랑 자주 놀았는데 나중엔 이 길도 혼자 걷게 됐어. 그 말에 지호는 조심스럽게 물었다. 그럼 전학 온 것도 그 일 때문에? 서윤은 고개를 끄덕였다. 응. 떠밀리듯 오게 된 거지. 근데 그녀가 잠시 지호를 바라봤다. 네가 있어서 다행이었어. 진짜로. 지호는 순간 아무 말도 할 수 없었다. 가슴이 꽉 차올라 무슨 말을 해도 부족할 것 같았다. 그래서 대신 가볍게 그녀의 어깨에 손을 올렸다. 서윤은 놀란 듯 눈을 크게 떴지만 곧 잔잔히 웃었다. 고마워, 지호야. 해질 무렵 두 사람은 해변에 앉아 있었다. 붉게 물든 바다가 눈앞에 펼쳐졌지만 지호는 눈길을 돌리지 못했다. 그녀가 이렇게 가까이 있다는 사실이 그 무엇보다 눈부셨다. 그리고 마음속에서 더 이상 미룰 수 없다는 목소리가 커졌다. 오늘은 말해야 할까? 입술이 떨렸다. 하지만 그 순간 서윤이 먼저 고개를 돌려 말했다. 지호야, 사실 나 방학이 끝나면 다시 전학 가. 지호의 심장이 멎는 듯했다. 방학이 끝나면 다시 전학 가. 서윤의 말은 바다보다 차갑게, 파도보다 거세게 지호의 가슴을 때렸다. 무슨 말이야? 지호는 겨우 목소리를 짜냈다. 서윤은 모래 위에 손가락으로 작은 원을 그리며 시선을 피했다. 아빠 직장 때문에 또 이사 가야 해. 이번엔 멀리. 아마 다시는 못 올 거야.
순간 지우의 머릿속이 새하얘졌다. 겨우 가까워졌는데, 이제 막 시작했는데, 그럼 우리. 말끝을 잇지 못한 지우는 목구멍이 막히는 듯 답답했다. 잠시 침묵이 흘렀다. 서윤이 작게 웃으며 말했다. 미안. 너한테는 말 안 하고 싶었는데 그래도 그냥 사라지는 건 더 싫어서. 그 미소는 평소처럼 환했지만 눈가가 살짝 떨리는 걸 지우는 놓치지 않았다. 지우는 두 손을 꼭 움켜쥐었다. 가슴속에서는 가지 말라는 말이 수백 번이나 울려 퍼졌지만 막상 입 밖으로 나오지 않았다. 붙잡고 싶지만 붙잡을 수 없다는 걸 이미 알았기 때문이었다. 집에 돌아온 지우는 방 안에서 한참을 누워 천장만 바라봤다. 어제까지만 해도 분명 행복했는데 이제는 모든 게 흐릿하게 무너지는 것 같았다. 휴대폰 화면에 이서윤이라는 이름이 떠올랐지만 메시지를 보내지 못했다. 무슨 말을 해야 할지, 어떻게 시작해야 할지 전혀 알 수 없었다. 며칠 뒤 도서관에서 다시 만났을 때도 두 사람은 예전처럼 웃으며 책을 읽고 이야기했다. 하지만 웃음 사이사이에 조용한 그림자가 드리워져 있었다. 지호야, 서윤이 조용히 말했다. 남은 시간 동안 그냥 평소처럼 지내자. 특별한 건 필요 없어. 지호는 고개를 끄덕였지만 마음속에서는 외쳤다. 난 평소처럼 지낼 수 없어. 널 좋아하니까. 그날 밤 창밖에서 여름비가 내렸다. 지호는 창가에 앉아 빗소리를 들으며 결심했다. 그래, 말해야 한다. 가지 말라고는 못해도 좋아한다고는 말해야지. 그래야 후회하지 않아. 심장은 두려움과 설렘으로 동시에 뛰고 있었다. 여름이 끝나기 전에 꼭 전해야 할 마음. 여름방학 마지막 주말. 지호는 가슴이 두근거려 잠을 이루지 못했다. 오늘은 더 이상 미룰 수 없는 날이었다. 서윤에게 내 마음을 말해야 해. 그 생각만으로도 온몸이 간질간질했다. 심장이 터질 것만 같았지만 동시에 설렘으로 가득했다. 약속 장소는 둘만 자주 걷던 해변이었다. 파도 소리가 잔잔하게 들리고 저 멀리 노을빛이 바다를 물들였다. 서윤은 이미 와 있었다. 햇살에 반짝이는 머리카락, 그리고 살짝 떨리는 손. 그 모습을 보는 순간 지호는 말없이 그녀 앞으로 걸어갔다. 서윤아. 목소리가 떨렸다. 서윤은 살짝 놀란 눈으로 지호를 바라봤다. 응? 지호는 잠시 숨을 고르고 눈을 똑바로 마주쳤다. 방학이 끝나기 전에 꼭 말하고 싶었어. 그녀의 눈이 조금 커졌다. 나 너 좋아해. 말이 끝나자마자 지호는 심장이 터질 듯 뛰는 걸 느꼈다. 하지만 말하고 나니 마음속에 있던 불안이 조금씩 녹아내렸다. 서윤은 잠시 침묵했다. 그 침묵이 너무 길게 느껴져 지호는 불안에 손을 부르르 떨었다. 그러다 서윤이 미소를 지었다. 나도 지호야. 나도 너 좋아해. 말 끝에 그녀의 눈가가 반짝였다. 지호는 가슴이 터질 듯 기뻐서 본능적으로 손을 내밀어 서윤의 손을 잡았다. 진짜야? 응, 진짜. 해변가에 두 사람의 웃음이 울려 퍼졌다. 바닷바람이 머리카락을 스치고 파도 소리가 멜로디처럼 들려왔다. 서윤이 살짝 얼굴을 가까이 하며 속삭였다. 지호야, 이렇게 말해줘서 고마워. 지호는 웃으며 그녀를 꼭 안았다. 나도 고마워. 네가 있어서 내 여름이 더 특별했어. 서로의 심장이 맞닿는 순간 여름의 모든 햇살과 바람, 파도 소리까지도 두 사람을 축복하는 듯 느껴졌다. 그 후로 지호와 서윤은 남은 방학 동안 하루하루를 설레는 마음으로 보냈다. 도서관, 카페, 해변, 골목길 어디든 둘만의 추억으로 가득 채웠다. 그리고 방학이 끝나고 새로운 학기가 시작될 때도 서로를 바라보는 눈빛에는 변함없는 설렘이 남아있었다. 그 여름 지호와 서윤은 처음으로 사랑의 마음을 확인했다. 서로의 마음을 알고 함께 웃고 설레며 보낸 그 여름은 두 사람의 기억 속에서 영원히 반짝였다. 끝나지 않은 여름처럼 그들의 사랑도 그렇게 시작되었다. 서로에게 말하지 못한 마음이 이제는 서로를 향한 웃음과 손길로 남아 평생 잊지 못할 여름으로 남았다. 당신도 지금 그때의 첫사랑이 떠오르시나요?
아니면 지금 첫사랑 중이신가요? 간질간질한 첫사랑 이야기.